안녕하세요. 이름이 뭐예요? 네, 이름이 뭐예요? 아, 저기요, 이름이 뭐예요? 이름이요? 네, 깜장이라니까요. 뭐요? 50대니 바본가? 50대요, 저 지금 도와주세요. 누가 러시 온다고? 러시 뛰러 저 뛰고 간다고? 있다고요. 뛰고 아, 있다고. 빨리 진짜 TNT 들고 나와. TNT 들고 나오라고? 나 금 없어, 뽕이야. 금 있어. 아, 렉! 죄송합니다. 렉이 너무 많이 걸리네요. 나이스, 안 돼, 내 침대. 나이스, 나이스. 아니 누가 클린업 봤어? 오늘 잘 풀린 날인가? 나이스! 잠깐. 아니 렉, 누가 방어 안 했냐 왜? 누구 내가 방어 한다 안 했냐? 이놈들아. 누구냐? 나다. 내가 한다 이놈들. 한테 좀 사가야겠다. 왜 저기 이름이 뭐예요? 아니 저 그 깜장이라니까요. 깜짱이요? 네, 알겠습니다. 깜장이요. 깜창이. 알겠습니다. 저 금이 되게 많아요. 근데 10개요, 10개. 이씨 부자네. 이것도 오늘따라 일이 안 풀려. 뭐래? 밖에 혼자서, 지 혼자서 먹어놓고. 이건 이거 저런 거 배우면 안 됩니다. 노란색 나 덕분에 벌써 아웃됐다. 덕분은 아니지만. 이거 누가 좀 먹어봐. 영업이 저기 있다. 뭐야, 씨. 근데 하얀 거 터트려도 돼? 장난 아니야? 누구 온다. 성욱이 간다. 예. 누구냐? 이름이 뭐예요? 저요? 선물 깎아. 많이 줄게. 깎아. 저는 잘했으니까 또 깎아. 갑옷도 사놨어. 씨. 전 갑옷 따위 못 모여가지고 삽니다. 날카 여러분. 사야지. 날카 뭐가 더 사야지. 좋아? 야, 나 너 생각해서 지금 이거 한 거야. 한 대도 못 때릴 망정에 그 몇 대 때리는 상황이 만약에 온다면 아니, 이제 그 보호가 더 말은 좋은데. 아니 네 실력 무시한 게 어디서 아니고. 들었는데? 네 실력 무시한 게 아니라. 패러디. 고마님 패러디. 팀은 멍청인가? 야, 쟤네들 팀 짰다 지금. 누구? 오, 야, 도와주고 있어. 헐, 망, 망하는데. 빵! 겜! 빵! 오, 뭐야, 나 팀킬한 거 같은데? 야, 내가 팀킬한 거 같은데? 나 바본가? 이거 뭐야? 진짜. 많게. 지금. 많게. 진짜, 씨. 많게. 죽어라. 근데 17대 저기. 많게. 응. 성욱이 많게. 너 관전 아니야 지금? 응. 다 화양구로 갈아버렸겠다. 내가 아까 팀킬한 거 같아. 왜? 화양고 던졌거든? 죽을 때? 팀킬한 거 같아. 성욱이 브리핑 해줄까? 온다. 야, 뭐야 얘. 야, 오는데 떨어져. 야, 온다. 왔어. 17P. 맞아요. 저기요. 또 왔어. 야, 또 왔는데. 또 왔어. 야, 또 왔어. 또 왔어. 잘 가. 와, 씨. 이걸 내가 와, 유발하는 가스트? 아니 이게 전설을 내가 유발하는 이거. 가스트? 내 소리 뭐야 이거? 가스트가 왜 어우, 나와? 정말. 많게. 다플, 갓겜. 나 이거 많게. 러시 못 뛰는데 망했다. 이름이 뭐예요? 이 망토 보이니까 여러분 저 여기 스키니 대부분입니다. 저놈은 지금 스위치에다만 30만 원을 꼬라 박았어요. 뭐래? 뭘 30만 원이야? 30만 원을 꼬라 박았어요 지금. 정확히는 그러고서 스위치 안 66만 원 정도 되는데 진짜로 막 팩 이게 다섯 어떻게 개씩 알아? 막 싸고 저는 그때 17,000원 망토에 질렀답니다. 망토 누가 질름? 얘보단 나아요. 맞다. 나 새로운 전체 스프레이 나겠죠. 네. 나 왜 다각을 저번에 샀나? 그 스테이크보다 같긴. 와, 여러분들 하이픽셀 하지 마세요. 하이픽셀 많겠습니다. 망겜 되고 있으니까 하지 마세요. 그냥 앞으로 갈까? 앞으로 가자. 할 거 없어가지고 하는 거니까 따라하지 여러분 마시고. 누가 이 방해해야지. 내 손에 달린 이 물건이 보이느냐? 이 손에 달린 그냥 물건이 뛰어내릴래. 보이느냐? 차라리 자살했어. 바로 그냥 듣죠. 너한테 죽을 바에 자살하는 게 나을 것 같아.
내 키를 오케이. 먹. 아 이놈 잠수야. 아 짜증나네. 팀킬에서 킬 먹을 수 있으면 재밌겠다. 아, 성욱이 벨로가 많이 나오는데. 불편. 아 성욱이 불편. 오이씨. 아니 왜 또 내 이름 나를 말해? 어무해라. 아유 나를 돼지 어무해라. 불편. 야 노랑 러시 온다. 야 노랑 야 막아. 랑 빵. 잘했어. 아씨. 왜 안 찍혀 힘들어. 더블 다행이다. 클릭 했어? 뭐야? 다행이다. 샀다. 야 노랑 참교육을 가야 될 듯. 일단 한번 뛰어내리자. 나 할 게 없어. 나 근데 왜 나만 죽냐? 잘한다 얘들 방어. 좀 열심히 해봐. 깎아줄까? 이들이 하는 짓에 따라 해고랑 그런 건 좀 달라지겠지만 어디가? 저기 금 뿌려놨다 이놈들. 몇 개다 야? 2개? 난 다이아 단단히 아니야. 다이아 좀 배달해. 안 돼! 내가 아 네. 이제 화양구 던진다 얘들. 아 성욱이 아 화용구 진짜 던졌어. 침대 뺏겼다. 씨. 축하해. 뺏겼어. 아 진짜 저놈 내가 확 진짜 야 같은 팀이야. 아니야 나 저놈 저주할 거야. 같은 친구 아니야 와라. 쟤네. 와라. 아! 뭐야 나 뭐 하는 거죠? 야 내 앞에 오! 야 화용구가 이런 마음을 들어. 야 내 얘 좀 마음. 앞으로 쟤네들이 화용구를 던졌거든? 근데 내가 안 맞았는데 그냥 점프 팀. 야 멍청아. 내가 화면 공유 해줄까 내 거? 나 화면 공유 하고 있는데 쇼. 그래간 때안 돼요. 야 노랑 간다. 노랑 온다 이놈들아. 노랑 저거 내가 파키를 먹겠다. 이 녀석 비역하게 다리를 썼다니. 내가 블럭이 없다는 사실을 어떻게 한 거지? 그래 친구야 가. 이름이 몰라. 친구야 가. 뭐야 저놈. 잘했어. 누구 왜 오는데? 저놈 뭐지? 버잡이냐. 야 애매 많다. 어디야? 위에서 뭐 싸우는 소리 나는데. 왜 이렇게 내가. 오래 있었어? 야 애매 내가 다 훔쳐 먹음. 몇 개? 6개. 오케이 다 같이 할 떨궈야지. 거임. 다 같이 할 떨금 거임. 떨금. 떨궈야지. 하지 마 제발. 하얀 거 알았어 없어. 나 하얀 거 다가 없어. 하얀 거 만삭해. 다가 없어. 만삭해. 어? 하얀 거 없어. 핫! 아 까비. 아 진짜 저놈. 진짜 아쉽다. 저놈 내가 진짜 어? 제대로 했으면 죽여버렸을 걸. 와 애매다. 아, 애매. 요새 이름이 뭐라고 하셨어요? 깜장이요. 깜장? 알겠어요. 깜장씨. 이름이 구리군요. 그쪽은 우리 어디 갈까 이제? 이 기지에 잠깐만 있어봐. 싫어. 돌아다닐 거야. 아니 이 녀석. 아니 난 왜 죽어? 죄송해요. 저 같죠? 초보예요. 많이 초보예요. 와 이분 방어를 진심으로 하시는 분이야. 최고야. 아 진짜. 시간은 성욱이 따라가야지. 아니지 깜장이. 깜장이님 살려줘. 어? 싫어. 스스로 죽었네. 나이스 콩킬. 살려줘. 님들 살려줘. 쟤네들처럼 쟤네들 죄송해요. PVP를 쟤 못해요. 같은 놈들처럼 도망치면 안 됩니다. 언젠간 PVP를 잘하려면은 저처럼 맞서 싸워야 돼요. 어쩌라고 이 깜자가 이름도 불려가지고. 아 저놈입니다. 아 진짜 겁나 빡치네. 아 이거 왜 야, 살려줘. 쟤 이번에 살려줘. 야 살려줘. 야 당당하게 맞서 싸우자. 살려줘. 아 진짜 죽었잖아 성우가 너 때문에. 왜 안 살려줘? 저기가 초록팀인가? 초록팀 기지에 파랑이가 있다. 이걸 러시에 대한 신의 계시다. 아 진짜 왜 나 왜 이렇게 맞았네. 운안 좋지? 제가 한 대만 때려도 이랬는데 어떤 돼지놈이 클리너 왔어. 되지? 응. 되지? 같은 놈. 뭐래?
돼지는 아니거든. 이거 어떻게 가지? 내 양털이 없어. 아 이거 머리 부딪혀. 만겜 역시 만겜이야. 깎아줄까 성우가? 필요 없어. 너 좀 나와봐. 아 에메랄드 4개 깎아 맛없어요. 깜장씨 깜장 야, 깜장. 누가 내 침대를 아, 뺏어 먹었다. 저 나쁜 그린 놈들. 내가 악당 처리를 해주도록 하겠습니다. 님들 하는 거 보고 배우세요. 처참하게 학살당했다. 아무것도 안 가지고 왜 저렇게 되는 거야? 야, 우리한테 이었지 않네? 깜짝이야. 깎아줄까? 누가 방금 나 때린 거 같은데 기분 탓인가? 너가 깎아줄까? 아니 필요 없어. 나이스. 컷. 1대1이네요. 빨간색 팀 대 파란색 팀. 1대1이지. 성욱이 어딨어? 놀고 있네. 어딨어? 아, 나 또 왜 죽어? 어딨어, 성우가? 어딨어? 놀고 있어? 나빴네. 어디 갔어, 얘? 싸우고 있나 보다. 11피다, 지금. 이래서 HP가 황금사과 는다. 챙기란 겁니다, 여러분. 황금사과 다시 챙겨면. 15피로 구할. 와, 이거 맛있네. 애매. 맛있다. 야, 왔어. 막아. 오, 야 막아라. 막아라. 안 막으면 니를. 나 뒤진다. 야, 안 죽어? 야, 씨. 어떡해. 망했네. 야, 막아, 이 친구들아. 이 착한 친구들아. 내가 이 몸이 처리해줌. 막았어? 아니, 야 미친. 야, 제 핵이. 얘기야? 미친. 장비빨로 이길 수 있어? 장비빨로 이겨? 장비빨로 이겨? 나 다검 뽑을 수 있는데? 장비빨. 여러분들 위해서 장비빨이 중요한 거야. 야, 나쁜. 뭐 앞살. 어쩌라고? 야야야야야 왔다. 오 113개 뭐야? 살려줘요. 아, 이놈 돼지. 야 나 113개 있어. 113개. 자원 남겨주고 갈 걸. 나 철이 야, 113개가 그린 있는데요. 팀이네. 지금 스킨 똑같네. 야, 포기해라. 아니 졌다 이거. 사놓고. 내가 오는지 정도만 봐줄게. 그래라. 야 나 이 힘 1활 있다. 덤비지 마. TV 펀치보가 너 만약에 위해서 야, 중앙에 에메랄드 6개 있어. 아니, 8개 있어. 진짜 못 먹어. 야 내가 야, 먹을 그린 수 한 있지? 명 온다. 야, 그린 한 명 온다. 저 온다고? 역경. 나 도망칠래. 너 보다시피 PVP를 사기꾼들 못해요. 온다. 아! 뭐 언제 왔어? 아 활도 쐈는데 이걸 지네. 언제 왔어? 에너폴 썼니? 오? 아, 야, 너 이긴 줄 알았네. 야, 진 소원 거지 할까? 바보야. 이기겠냐? 어? 너 이거 마지막 한 판 하고 수호하자. 아, 이거 막내. 안돼. 야, 너 잘 따라와라. 나 볼래? 알았어. 그런 다음에 내가 브리칭 다 이었을 때 좀. 이름이 뭐였죠? 너가 잘. 이름이 깜장이야. 뭐였죠? 깜짝이요? 깜장이. 알았어. 스킨도 꺼먹은. 야, 내 스킨 얼마나 아름다니. 얼마나 아름다니. 이 후드티가. 어? 내 불조목도 멋지지 않니? 안녕하세요. 못생긴 사람. 안녕하세요. 좀 주세. 자원 그거 먹고. 하세요. 오케이. 내가 금 2개 던져줄게. 고마워. 방어하라고? 야, 막아. 침대 막아. 야, 씨, 저거 뭐야? 어? 저거 뭐야? 야, 괴물이다. 야, 막아. 이상한 사람 왔다. 왜 이렇게 닌자 브리치를 빨리 해? 아, 잠깐만. 이렇게 닌자 브리치를 빨리 해, 저 사람. 아, 이거 닿나? 알로. 저 사람 누구야? 씨. 야, 녹색 위험해. 무서워. 오씨, 야 깨졌다. 망했다. 와, 망겜. 나 때려치자. 난 죽을래. 안돼, 멈춰. 나 자원 많단 말이야. 죽었냐? 응. 나도 죽어야지. 네가 다른 게임 들어가면 되니까 난 킬이나 먹고 죽어야겠다.
죄송해요. 저는 죽었네. 그 아 그레이트 수원 뭐야? 레알 고여 있어 애들이. 그거 누구야? 아까 배드라이언 그 사람 같은데. 이 사람 같은데 배치. 배치 같지 않냐? 뭔가? 누구 같아 너는? 노란색이랑 모르겠다. 싸웠는데? 아마도 패더클일걸? 패더. 야 왜 잠깐만 이거 아닌가? 1대1이야? 야 왜 1대1 했어? 나 너? 나갔어. 아 튕겼잖아. 됐다. 튕겼어? 키트 뭐로 해? 아무거나. 니가 정해. 난 이미 했어. 내가 개인 키트 키트 있어. 스카우트 생태학자. 나무늘보 인챈터 포스 기본 있습니다. 아무 뭐 하실래요? 고수하세요. 포스는 아 이거 생태학자가 근데 파라오랑 얘 탈출 생태학자라 못하니? 탈출 못하니? 이런 거 좋아. 탈출 못해? 탈출하고 싶은데. 수류탄도 좋은데. 근데 이거 이 페이가 왜 이러냐? 페이더웨이. 바로 난 너 시킨다. 바로 갈 수 안녕. 있어. 난 지금 블럭이 엄청 많아. 갑옷 좀 나한테 던져줘봐. 잘 아, 가. 야 미안. 철도끼 버렸음. 어디? 안 떨어져 있는데? 야 그냥 집에서 살지. 싫어. 난 강렬하게 살아갈 거야. 응, 남자. 바로 짠하게. TNT로 말이지. 히히. 아 이거 안 되네. 아 이거 왜 갑자기 안 돼? 엄청난 실력자였군 이 녀석들. 성우디는 실력자 키좀 아니야. 사야겠다. 야 우리는 1대1이 맞는 것 같아. 그럼 우리 이거 1대1 해봐. 못해. 1대1 우리 할래? 너무 쌉줘 보여. 야 아씨. 나가자. 오. 저 나가자. 사람 잘 나와. 꾸몄어. 이 사람 잘 꾸몄어. 와 기본적인 OF 마토에 배드라이언 네 키트를 아니 키트를 뭐야 이거 뭐냐? 이거 아무것도 아니야. 이거 미안. 이거 뭐냐? 스피드 잘못했다 내가. UHC. 야 스피드 UHC 누나 왜 이거 이거나? 대기시간 미친. 끝나기로. 맞아. 잠깐만. 이럴 때 뭐 어, 보는 거지. 이거 못 나가니? 아쉽네. 딱 주는. 오케이 됐고. 이거 H야? 야 솔로로 가자. 사람들은 상관없어 나는. 여긴 근데 어디? 파라오한테 왜 신호기를 근데 주냐 진짜. 솔로는 내가 희망이 없어. 인벤정리. 이제 거의 다 끝났어. 둘 불었다. 망했다. 나 죽었어. 인벤정리. 죽었다고? 잘 가. 음. 내가 서우기보다 잘한다는 뜻? 아니, 세 명에서 신의 계시다. 답을 바로 돌려버리기 그랬어. 안돼 멈춰. 이 깜짝이 녀석이. 알았어 잠깐만 이제 여기 거의 어디? 다 끝났다니까. 근데 어떻게 못 끊어? 저기요 1대1 하실래요? 알았어 잠깐만. 씨는 멈춰. 최채가. 좋아. 뭐야? 우와. 야너 겁나 쩔어. 쩔어? 와. 오지마. 나 오지마. 수어 겁나 못해. 야 나 이성밖에 안 돼. 오지마. 오씨 죽었구나. 여러분 수어는 하면 안 되는 원래? 게임입니다. 진짜. 하지 마세요. 이리 와라. 나는 나 이제 인벤정이나. 그만해야 될 것 같다. 그래 잘 가. 음 왜 가? 그냥 빠이. 안녕히 가세요 깜장씨. 저 혼자 할게요. 이 판만 하고 뺄게요. 맛있다. 오, 오, 폭파도 못하고 죽을 뻔해. 얘들아 잘 싸워. 잘 싸워. 하지 말고. 다이어버. 하지마. 너는 터트릴 거야. 그 사람이 제가 좀 못해서. 한번 놀러 가볼까? 가보? 예. 그냥 가고 죽겠습니다. 유인을 해야 되는데 왜 안 오니? 친구야.
응. 뭐야? 청소를 한번 해볼게요. 온다고. 아, 죄송해요. 안녕. 안녕히 계세요. 안녕. 예뻐 구독 좀 해주세요.